位聽眾，歡迎人來邊來福建的節目，攏知毋知當今差毋多欲到啥物節，啥物日子啊？當今。啊！恭喜發財！新正時欲到啊！這个拜四是新正時啊！了，當然拍等我好我的特別嘉賓啊，我欲介紹下伊名咩簡單啊，接到啲簡單，你線斷去者得嘛？歡迎歡迎，你人來往收聽邊個福建的節目。這個禮拜我人是講新正粿，新正粿的故事。哎呀，甜粿袂記講啊，得嘛？袂記咱欲做過幾若咧，無相無相的啊。了啊，我破實在是經4年爾，所以就看可能新正粿的這種嘛。所以我來介紹下，這個禮拜是拜一啊，若是講拜一收聽來講，頭一日收聽來講呢，這個禮拜是2月4號。新正歌啊，新正粿啊！這禮拜，咱會特別嘉賓共你介紹者。這禮拜特別嘉賓呢，就是我人啊啊老鳥本的捌聽來過了的垃圾啦。垃圾是到佇 Boston 的 original 垃圾，當然我個別隻垃圾嘛，特別垃圾佮垃圾敢若是閣未來過，垃圾兩條閣未來過，我記兩條的啊。就是叫呢哇，佢話來來一個隊來來一個隊，拍電話佢無聽。OK，當今我欲介紹我特別嘉賓先，啊介紹我老鳥先是老鳥是把 Boston 的垃圾，歡迎。 Hello，大家好，恭喜發財！恭喜發財，啊未發過來，這禮拜四個發。了特別準備好啦，七七八八個了啦，攏先掃厝啊，袂頂一禮拜聽著我講掃厝的節目時，攏啊毋知攏聽有哪聽有哪掃厝，我清楚我頂一禮拜四。Anyway，啊，那個另外一個我的新的卡笑，新的卡笑是啊新椒，是查埔楚男來，是到佇邊個人特別到佇佗佗做工哈？夾帶，夾帶啊？哈？你到底佗做工？對對做工，我讀冊，我讀冊，哦，小漢小漢無啦，細漢爾啦。嗯。你幾歲今年？啊，對。今年幾歲？今年11咯。 11歲，你是豆沙邊的朋友啊？12。 12啊。對。你是豆沙邊的朋友，夠應該未？對。夠應該未？啊，未免紅包啦。啊，袂。啊，免。你知你欲提紅包，你去佗揣一一提紅包？阿多毋知，揣阿多。哦，你對邊人去揣阿多，阿多紅包。了了，你你我問你特別你頭一擺聽，所以我特別問你頭一擺特別嘉賓呢，我是問你，你到底你是直接介紹你聽？豆沙餅。豆沙餅。伊幾時介紹你聽？10月的時啊。哦，舊年十月啊。所以怪四本啊。對。啊，聽怪久本啊。聽怪久啦，十月聽個當嘅咩？有。對。你錄到對去聽你舊的 show 個了。啊，我聽是有啊，舊早早幾若個 show 有聽咯。啊，你無到對去成頂到舊的，必須你無去聽啦。無無，啊，無無去咁樣遠啦，慢慢來啦，慢慢來。啊，慢慢來哈。OK，這間垃圾來啊，垃圾。垃圾攞掉來啊！我去拍下伊垃圾攞掉，垃圾攞掉攏個名，別兜啊講聽，若是你欲參加我錄音的，攏換來 nickname 換做去攏攏共我講你名名做名哈，無我揣共我笑。誒，等下垃圾看來啊！我另外一間嘉賓，你們是新椒，欸是查埔是查某來，啥是查某來啊？垃圾敢若是查埔查某？欸，垃圾。查某。啊，攞掉啊，攞掉，好。冇攞掉啦。有啦，你垃圾攞掉，你是第二個垃圾嘛？我知一條垃圾，你就多多好，佢直直接個落掉個另外一間 original 垃圾。然後我咪叫你垃圾都攞掉咯。欸，垃圾攞到嚟聽啊，垃圾歡迎，你是初女啊？係啊。邊個福建的初女啊？你是？毋是啦。是啦，你頭一擺錄音就毋是咩？是啦，是啦，哦哦，是啦，哦，我成日你個錯攞去錯。咩？錯攞啊？講錯路嘛錯咯，攞嚟查某啦，查某啦。你是你唔是檳城人嚇？喂，是啦。你是檳城人？是。你都講我怎麼走音嘅？參著太濟啊，太濟啊，對咯。參著你成個垃圾參著米粉啊，垃圾粉參著米粉甲規條啦，啊。是咯。你你得甲聽著檳城福建的呢？夾底咯，搞講嘅咯。我夾底你捌夾底啊？Housemate。哦，攏大聲清楚啊，夾底加這當今。是。對。美國你來嘛是你攞攞攞人寫就來嚇。 Yes。哦，你攏不要做這上一間房間寫一間賣啊？賣啦。無無無無無。我用過，我用過頭啊，叫我強姦就要。會使會使啊！叫這這特別一間夾帶嘛，如果夾那是叫夾帶嘛是強哦。哎呀，伊細細隻爾，但欺負伊咩？我細細隻爾嚇，等我看看，我看看小英者。細細隻，細粒子可能無理嚇。是咯。無啦，搞出人哦。搞咩人？搞出人。伊咱路根本是，你是啊，落好落介紹，豆沙餅介紹，共帶聽，共帶介紹，垃圾兩條聽下。是咯。有。哦，你攏當機到底啊 KL 讀咩冊？我人讀 advertising。哦，advertising 又未怪咱搞介紹。有。咱會使甲邊個福建做 advertising 嘅 campaign 咯。使。啊，攏去介紹下，我看看看當今算看去看加幾幾聽眾啊。了這我拿拿 advertising 學生就是應該邊個福建就是比較成功啊，2008年初年，鳥初，攏小米哈，垃圾小米，垃圾兩條小米。小牛。哦，明年你到24歲。哈哈，兩人啦。啊，兩人。了啊，阿母阿母啊。個零啊！嗱，參參未使買美食咩？斯拉尼，斯拉尼嘛參參我羅扎個好了，哎呦，我個想食羅扎啦，當佢問講線啊！嗱，個帶咧個帶，小米，小何，哦，你今日搞我想咯，又死我到咗12歲，我是到咗入，無可能到咗24歲啦，我到咗12歲啦。你是1986年對？再來講下面。嚇？有有1986。 1986。OK，來來講鬼鬼，唔是鬼鬼。我學你學你啊，成交成講成學，夾底成講成，你自己說嘅食鬼就咪先食鬼？先食鬼啊，食濟哦。講一項先，咱輪流，等陣我揣你面先讀者。我揣三塊。 OK。等陣，等陣，等陣我揣聲，叮當叮當叮當當，等我揣落歌聲。我小笨笨，小笨笨。OK 哈，這聲。來來來講，等我聽念念講念經嘅呢，篤篤篤呢。走去打落去啊！吹無啊，sorry。我念經嘅走去倒落去啊！哦，係，here 正正。OK，當聽到，當聽到嚇。聽到。對。 OK，當佢啦講，你講一種，我就唱一聲。嚟啊！你講一下，我就唱一聲。然後輪流講啊，就學夾帶講先。你有時夾帶講嗰時，就是迄個啊，垃圾兩條，垃圾兩條嗰時就是啊，Boston 啊啥，了就是我，了就是我，我了個轉去共帶啊。OK，一、兩、三，start 共帶。粿飯粿。啊，粿仔地瓜。粿飯粿，欸，你講未啊？粿飯粿講未？會使講啥嘅？哦，你我冇，哦對，你講啦 favorite 嚇，我 favorite 是土豆粿。哦。啊，煎蛋嗦。嚇？哦，煎蛋，煎蛋。啊，米糊粿咯。係咪？米糊粿啦。米糊是真正粿咩？有通有做來食嗎？你家己曉做米糊啊？家己做啦。有幫啦，馬路袂曉，家父有做。真正粿蠻人笑，就真正粿蠻人笑到米糊的，拜尪公哦，笑到米糊。欸，真正欸。有咩？真嗎？你是呃，我毋是真正，吹狗，吹白，對唔啊，吹白拜天公。啊，你講話走音咩？你是潮州人吼？哦，我細漢參加潮州人較濟啊。哦，吹白。吹白，嗯。你食米糊的嚇，吹白潮州人。吹白咩？應該是拜天公時。哦，OK，水，OK，你是接來是我是嚇？我我。哦，嚇對對，我先頭講。白虎條。白虎條對，我毋是白條啊嚇。阿摩西人知白條是咩？知。嚇知啊？打波知，可能查某毋知。知。垃圾啊，兩條知是咩？知你名兩條，佢毋知。知啦。八條你知什麼意思？唔知。毋知啊。毋知啊，OK。佢就就我是啊，我嗰時佢食咩啊？是食粿，我講了粿布魯。魚香燒。哈！搞搞搞，香都把到對手咯。哎喲，阿呆講起啊，有通講了。笑什麼笑？自己講咩啊？綠豆粿。迄旺來叫咩？旺來做的。旺來咪是食煎旺來餅。講起啊講。食煎蛋呢？欸，特別旺來餅佮煎蛋差不多像吼，像了。有咧是冬瓜做的。啥物冬瓜啊？有咧冬瓜，你去看，有咧 ingredient 是冬瓜來的。冬瓜，冬瓜是白白的，嗯，有糖按呢款呢。冬瓜條啦。啊，冬瓜條。啊，你是水果咩？啊，你是就叫咱瓜子啊，檳榔麵物件吼。我講有咧紅紅咧說啊哦，啥物啊？叫啥？彼個 pineapple 的吼，有的是用冬瓜做的。旺來，我這間著波士揾落你，你到底大漢的？你這是到？喂。你是到底大漢的哈？兩條。哇，到檳榔大漢咯。你到檳榔大漢，你你出去外口就是無講福建話啊？無，我朋友閣潮州人。你你就到潮州村大啊？是啦，激壓哦。你出去外口時，特別我曉聽，特別你家走音，你是毋是驚？你 nervous 啊，緊張呀？唔寶咯，地道嘛，新椒啊。新椒那錯你新椒新寶寶。新寶寶。我是教，我是教你啊，是教你啊，我數你啊，你你啊，呀，新寶寶數，你數你新寶寶，買啊買數你新寶寶。啊！你講米粿個，等陣咱過去咧，食你咪看人講米粿，咱無講著，講米粿個啊。潮州餅有。潮州餅，潮州餅。潮州以前用潮州做的，特別。啊，butter cookie，butter cookie。老爺講 butter cookie，鴨菇啥物？鴨菇啥物？我毋知是鴨菇。彼是潮州啊。哦，鴨菇啥物話咧？鴨菇啥物話？我叫潮州餅，我毋捌聽過鴨菇，毋知。鴨菇啥物話咧？啊啊破啊，這個帶。 Malaya, if not mistaken. Oh yeah. Oh, 是鴨菇，鴨菇是潮州來，OK。你講咩個？啊，綠豆綠豆粿，綠豆餅好講啊，同我講啊，我隔壁一個搞做，我手隔壁。膩麵餅，膩麵餅對，對對，對對對對，你份餅搞出去講嘅嚇，你份餅是1、3、2、5、1講嘅，你是一隻1、3、2、5、1，1、3、2、5、1，你是一隻名好名咩？你份餅，你名你份餅係多多多頭餅，多頭餅是咪骨頭？學豆餅啊！豆沙餅什麼？豆沙餅是真正咩？無啦。我應該我特特到新疆我嘛去去買。哦，買新正，邊個邊個 cookies 講啊？豆紅啊，這個粿講啊，紅來粿講啊，頭豆餅講啊，頭豆粿。摩洛哥，摩洛哥，會啊，摩洛哥。摩洛哥嘅嚟啊！你哋記得係。嗰一個係 L 門的啊，叫咩啊？好簡單。哦，杏仁餅。呀，杏仁餅。啊，對對。對，杏仁餅。個咪啲餅餅，米香米香啦，米香燒米香燒，怎麼講係？但係你講是講米香，米香燒是米香，羅裝無相了。米香燒。你講米香燒，米香無相，米香是米做的。伊米伊米成煎過，愛滑啊，咖喱咖喱滑。土豆餅，唔是迄個，唔是迄個，唔唔是迄個，成個古雞圓圓的土豆餅，用苦個對面煮去，唔是一種，個另外一種迄個土豆糖，土豆糖對。啊！土豆糖你知影，一一支一粒一粒啦，即一塊一塊呢，定定的。知知知知。特別是普通冇通食嘛，係咧。我知影真正是有食，真正是。當時真正是嘛，無真正阮通買過咖啡阮吼。了了，閣有閣講糖講糖。嗯，講糖。拜天公的米糕，哎呦，我緊食米糕咯，攏拜我啦。緊食米糕。發粿，我榴蓮的米糕袂歹啊。倒落發粿，啊不，倒落彼个米糕。榴蓮榴蓮的，係榴蓮的。哦，榴蓮的米糕啊！我嘛做嘛好食阮。哦，不是我對是叫你嘛做我食。我家底做你食。是啦，到我隔壁就帶去做我食。啊，你你到隔壁房還是隔壁厝？隔壁房。隔壁房間。哦，隔壁房間，你攏攏啊，攏會啱冇還是剪個亂咯？家底講先。啱冇啦啱咩？啱咩啦？啱來啱去啊！嗯。伊啊，這個六三六條強姦。阿妹，頭先講講咯。嚇！特特咩一粒一支落去啊？有。來，好我食你的土豆餅。食你土豆餅係特特咩？正三拜，講正三拜。是啊，白啲食土豆餅上愛啊！直接欲食我的土豆餅，直接欲掃我咪菇。OK OK，咪講掃咪菇啊！你是個個係咪菇啊？當今我每攏攏去彼個 website 以後，若是攏去到啲鷺港的內面看，鷺港就是 Ustream 啦嚇。若是到 Ustream 看，你看我遮你幾條的有影 video 有20幾人看。或者你記得，攏去做咧 poll 的 result，看看人頭四項粿予人揀啦嚇，粿咖啡、粿網粿、到土豆餅佮粿布魯四種，你看你暑假食佗一種，真正粿，攏去遐邊看看就先。當然，啊，當今特別啊，每對人我會記特別嘉賓啊，每對共帶，共帶啊，你若是家己對厝家己做粿哦。毋是幫使，係一種彼陣辦做的，係就真正是做粿。做新正粿？啊，新正粿有厝做。有啊。做咩？做粿咖啡咯。你曉做家己？欸。你家己曉，還是你對你你媽做？一點。啊，我 in charge 鋪的啦，擺。哦，你是鋪機。我我我想啦，想啦。你們是鋪機啊？啊，是。你們是補的家己來，就是講鋪機就是。嗯，是講的吼，我我補的是我穿 glove 的啦。哦，成個阿你安迪換換一個巴斯克蘭是？啊，對對對。你有穿個 shirt 到頭邊過來，弄你手一個。你叫我搞咩巴斯克蘭安迪？攏攏做幾個白啊，然後放紅紙哦。哈？幾個白放紅紙咩？還是到底叮叮面下呢？無。伊無伊放內面啊，吼，內面啊，吼，就吼就趁紅包。哦，你特佇內面煮的。是啦。啊，無無無。無喎，你厝有人做的啊？啊，這個垃圾攞掉。是啦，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 啊，啊，騙囡仔嘛，講啊，你食食你食食食，我有話都紅包包。你 remix 啊，你！垃圾攞掉，你寫出來 remix 什麼？你講是啦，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 是啦。哦，remix 誒，你講係咪？你講。攤紅包啊？好。你你內面有幾個紅餅？紅紙。亂聽到，亂聽到。有，伊嘛有問題啊，應該。我這是 connection 的事，connection internet connection 事。你冇啦，我我嗯。你你我嘛講下幫三張。幫三張。用三張啊！你好，我上食到就講嘛，討紅包，是啦。一隻薄，隻隻你是講你隻隻你去吞去報道是咪是？我特別是吞報道。冇啦。你你你食個，你特特你你特特地呢食時候，我特擺是一喙我就煎咗起來嘛，你規大規大地甲規間房間，你規喙呢薄去，你只去你喙內面咧是薄薄吞去，先就好啊。袂咯，應該愛紅包嘛，就是看看好好先。哦，我知你知你嘛真正搞你嘛，因為遐一驚攏食上濟數啊，逐擺我是一陣的米露陣，遐大電視機頭前殺，都甲你看一喙食個了的咋。你你當今就是為了莫攏莫攏食按呢快吼，莫呢快食了吼，所以講特別啊，內面特別下一個，所以你特特地咧食白來看看有聲，所以食較慢，你較無呢快了啦。你嘛𠢕？我頂拍手啊！你我頂次看廣告啊，我頂次看廣告啊，吼，伊放一筆哦，一筆錢落內面的喎。哇！嘛加點嘛手機放，去揣落去揣咧做手機閣較貴啦，貴過一筆啊。哎，假死去啊！哦，假死係就有影好行啊。是啊，看廣告小得興我，我講嘛，講嘛，你問問問放一筆落，得假死去。係啦，就是看到按呢，就東槍，等陣，毋是，等陣我欲揣啊，這這叫做死翹翹。翹翹嘢，欸，真正真正袂使講死翹翹，真正咪講死。會教過嗎？嚇，對，未教過。這擺這擺是啊，這擺是。了後拍水隊啊，去這個檳榔我人幾正？我無對。你是你是住住啊，垃圾巴生。啊，垃圾巴生巴生。了你你垃圾垃圾，你有去彼邊個 China Town 啊？啥物？巴生有通你去老抓？有咯，去看看，去 feel 一下彼邊的 mood，真正的 mood。真正的氣氛。的氣氛，OK。了，你去看看，這個彼邊有通有人有通有看通看舞龍獅啊沒有？有，嗯，初一咯。初一舞龍獅舞龍啊。嚇。了，你當時讀冊了？我舊年的時是去嗯紐約的位看的，今年無去哦，所以應該去 Boston。紐約閣較鬧熱啊？啊是咯。嗯。特別去哎呀。我actually 是我欲去紐，欸，無人欲來揣我吼。欸，我無共你講吼，我愛去揣你。 Yeah, yeah, are you sure？嚇，閣有別人哦。無，我知。我這邊去近近嘛。哦，好啦好啦，我看看，我毋知我去，我我攏別日有閒時去咧 forum 裡看看有人看，我去 check 看 forum 看別人講欲去哦，真是無，無人來揣我。哎呀，淡仔曉講欲講彼個彼個啊，洗厝的物件辦欸，當人字我閣笨蛋讀係咪啊？我無講著哦，淡仔較早是插鹽喎，插鹽就是伊下鹽就佇佇塗跤位咧是用彼個 vacuum cleaner 來掃起來啊，插鹽，你攏捌聽過哦？捌聽過哦。毋捌，我毋捌。毋捌插鹽，OK，莫講啊，莫講洗厝的物件，等下個可能來揣我。啊，無人揣我就是誠激心咯。啊，next record 毋是 show related。了啊，做上我到底做過，嘿，講你一半。了啊，都無等下轉去了啊，你若是當今今年去 Boston，Boston 有 Chinatown 啊？有，較無呢大啊。較無呢樣呢大啦，我真到 Chinatown 無啊。哦。善咯，我就欲去咧唐人店啦，係咯。有啦，restaurant 呢？restaurant 有咯。 OK。特別拜四，拜四那鈴鐺鈴鐺戲咧掉到半一半一半咧，那佢就去做工。嗯啊，嘛是我嘛是無 leave，頭家講啊，坐落去 restaurant 食啦，你可能咯。特別你頭家本是唐人啊？唔是唔是啊，阿毛啦。哦，阿毛那個你好誒，你只坐唐人啊？嘛？你有別個別個唐人嘅人啊？嗯，無個老對啊。哦，嗯，按呢好。而且你了了真好看呢，啊個啊，這個垃圾挪掉咧，你對面嚟哦。有啦，我坐火車車轉啊。哦，你坐 K D 嘟了。嗯。你坐 K D 嘟嘟。嘟嘟9點鐘。我知頂到我咪是這樣。你坐下晡呀？頂到一個佢就叫咩咩西納蘭啊，咩西亞蘭啊，什麼啊？未記啊。唔知啦。 Express 下晡。阿妹咯。你下晡坐阿妹搞呀？無阿妹。阿妹前擺才去搞的，過暝。是啦，睏有通睏啦。啊哈！阿多講 Express 是哪咱對，你看，我會記過。我頂到讀 K D 嘟的時候，我讀 K 讀 K D 嘟的時候，我是去彼個嘛，我是坐火車，逐擺坐咧是哪咱 Express 嘛。嗯哼。我應該是毋捌坐過馬來西亞火車，是啊。 Yeah。 Yeah，毋捌。等陣我我話個是是哪人？等我放這條歌，可能冇聽過。Sinaran Express。阿多阿多，我冇聽過這條歌。嗯，等陣啊，報告。Selamat datang ke stesen kereta api Kuala Lumpur. Sekarang anda naiki kereta api Sinaran Express ke Pulau Pinang Butterworth. Terima kasih. 攏捌坐過火車啊，攏個了，今仔批個了。啊，這個捌垃圾毋捌坐過火車，這個捌啦，這個啊垃圾兩條捌啦，垃圾 Boston 毋捌坐過啊。毋捌。你啊，這間呢？這個啊，月台呢？捌捌捌。你按怎對？你是坐你是坐咩車對？當伊對邊個？家己換車？坐坐巴士對哦。坐巴士。坐了啊！你做咩事你坐火車呢？這個月台兩條。啊，毋是，垃圾兩條，垃圾兩條，sorry。月台兩條啦。車。我搭車對，搞。按怎你無坐？按怎你無坐火車咧？垃圾月台。太久啊。我太久。月台啦。有可能搭車，你毋是到佇車頂面頂面坐條踏踏掉咧？你幾？踏較足久本。你其實你幾號轉？我5號轉。哦，你5號轉啊？今仔這是幾號啊？等我看。嗯。今仔這是阿媽仔咯。好啊，媽仔又轉咯。今日是4號啊嘛。人家講。嗯，繼續講。哦。5號做著讀冊啊。哦，你5號就讀冊啊？你你幾號轉？上啦，就阿妹個轉啦。5號阿妹個轉。是咯。哦。你落對，啊你啊你5號阿妹轉轉個去早去到你30個分啊？是啦。欸，咱咱是30還是29啊？ 30。 29轉嘛，39。哦，29轉39，所以當今若是講咱欲再看，咱無來日頭來講，遐咱會使去 calendar。calendar dot penang hokkien dot com 我等去了，你去 calendar dot penang hokkien dot com 你去看到你2月，你去訂者內面對看，等我看看2月正月無正月27號啊30個月6號。對，咱咱就是無來日頭，咱使去邊看，咱冇去看過哦。特別咱免啊，咱到佇馬來西亞人就閣有來日頭。Boston 呢？Boston 六三路去來日頭，別人福建來日頭看。有啊，頂次我去鬧咗嘛，我係 comment 嘛，講啊 thank you，啊， thank you，我這邊阮愛。少少少，我車仲較好呢。啊，慢慢去做啊。是咯是咯，OK。當今仔我欲報告一下先，攞攞這輪咪招人，這輪咪我去迄個啊，這邊他們他們去見看你自家食咩西裝的先正，佢無人自家食雞飯雞的咩？無半人自家食雞飯雞喎。毋是無自家食，特別濟自家食的，較濟是雞夾白個我感覺。我本來啥事哦，較普通啦。雞飯雞是真，欸雞飯雞雞夾白是真黏黏啊，雞飯雞伊。對咯，打打食打。哈，打打黏黏脆啊，可能。哦，我講聽咧特別啊，一講的水喺特別啊，啊真濟食落去啊，啉水會搖起來。食三個爾，你都胖啊！未啦，我係食幾湯嘅話。嚇！幾到八位啦，我會食半湯啊，較濟。雞網雞我應該是食兩三個，我就贏。欸，特別特別我係厝嘅人做的雞網雞真正好食咯。哦。真芳的，欸，伊這係入喙呢，咬個落去的。哦。你厝的人有教你食哦？無啦，夾個來喙個落去啊，變粉。我係爸講愛夾佢嚿鼻喉啊嘛，我講你夾來喙啊。欸，咱這有趁買哦哈，咱這有趁買個夾鼻。我冇記錯，有本是中國的。中國的貨啊，哎呦死斷個了，實得個你斷個了是，等陣我看看接到對樣通啊。當然我 internet 有斷無斷啊？我看看攏個聽著有有，但我 Skype 斷去個了，但我拍到對予人。啊，就是，但我是覺得我嘉賓是 Boston 的垃圾，嗯嗯嗯嗯嗯，等陣忙跑啊，我跑咯啊，忙跑啊，我跑咯啊。啊噠噠，sinaran，等我捌聽 sinaran 這聲，哈來。 Karena kini kita berjaya Citaku tercapai Punyai kebebasan Dan di kau berjaya Telah berjaya Sinaran mentari menyinari Menyusup ke jiwaku Ketika bersamamu 湯未？我看垃圾個垃垃圾攞掉到對難，欸，但我另外一個垃圾的名咪，好先不當來名嚇，換到對垃圾啦，若是你要名垃圾，你 Skype 的名名垃圾無我揣甲，你知我幾來 contact 我揣甲我笑，哎喲，得落呀？講話。毋是你，你但我一個名名嚇，我你袂記啊名，我袂記啊一個名叫名啦，你垃圾 Boston 的垃圾伊 Skype 的名，你想我記得呢好咩？你買嘛？啊，哦哦哦，等我看，哎呦死，等我出個 K I，我名啦，好心。按照這個接袂通啊，夾帶啊，夾帶無夾通。 Hello。 Hello，夾帶對哪位？Hello，Hello，聽到無？啊，聽到，這不是斷去了嘛？上好料是吧？講噶。但我咱講咪講緊一半斷去啊？雞網雞，雞網。啊，雞網雞，哈對。嗯。你有行過去了，可能哦。嗰隻斷啊！哎呀死啊啦！我 Skype 嗰隻斷去死人面。啥物事啊？我死人 Skype 斷去，等嗰隻聽是那麼節啫。 Mesranya bila kita berdua Bagai mahligai indah yang tumbuh 各位聽眾，歹勢歹勢，我 Skype 斷去，佢拍到另外人。啊，OK，拍到啲 Boston 一間。Ganas 個有個帶，個帶斷去喎。個帶斷去啊，OK OK。 Hello。 Hello hello hello。個帶無佇遐，你去問下個國問隔壁問下個帶，怎無？乜嘢？啊，問下個帶這邊是無？哎，你名伊名出來，你講伊名出來。咱袂使講雞網雞啊，真係對。這咩事？定定講到雞網雞就對去嘛。哦哦哦，佢咪講雞網雞大碎。來啦，開門買印我。一死去啊！嚇！唔知啊。日本人伊講搶著你雞網雞鬼。夾帶哦，講我講有啲個，哦哈哈，開啊無開啊？攏攏寫在經嘅嚇。有。係咯，特別叫伊是去通過財經叫伊啊。啊，夾帶對啊，夾帶對啊。咱毋通講雞網雞啊，雞網雞有鬼。甜粿，甜粿，甜粿啊，甜粿。甜粿吼，我第一次食就是啊，因為我爸做甜粿嘛，了我給放鹽咯，下鹽咧，再家己吹。這個是叻沙，original 叻沙。伊鹽是到內面的咯。哦。啊，彼個甜粿誠好食，了普通你買咧是無甜無椰的，了你買來吼，你吹予軟了，你溫椰本好食。特別我較 suka 我爸做的啦，伊放到內面啊。哦。啊。我 suka 食的是兩个番薯咧夾掉伊甜粿來煎的。哦，彼個是真正咩？彼個平時有啦。我講聽啊，真正好食，這單到佇咧啊 bus stand 的，到佇咧麗港的 bus stand 的外口的。你樣叫做樣叫做名，伊名咪做啊，點解是咩嘅？名咩啊？麥戴森，麥戴森，攏知哦。到底邊個你麗港的位啊？之星的外口邊的位。有咩？有伊一單，伊成一頂攞嚟鏡啊嘛，伊煎後尾伊煎誠好食，我頂時對彼時，這個我食起較好食的伊甜粿。是食起來落去缸內面的。哦，人講若興意學堂咁樣袂歹。哦哦哦。了閣有啊，閣咪過啊，咱無講著，咱講過了差毋多七七八八啊。嗯。了你人家己做的，你除了做幾個筆，然後做啊，但我無問著 Boston 的，還是間啊 original 叻沙，你的 original 叻沙是酸的啦，係咪是？你是我毋捌食過了嘛，我毋捌食過。你 still 毋捌食過個啊？毋捌。哎喲，我講聽你對檳城的時候，你共伊講，你去咧 Pulau Tikus 的馬大了對面那一搭，伊會報到賣呢，暗暝即暗暝有無？即即無下晡呢，下晡呢？水工水工。哇！你使叫伊兩種參的咋？山丹水工嘛，個別店。哈哈，咩咩咩咩水柑啊？水工。哦，水工，是你講水柑，水柑冰。了，你去你馬達了對面的彼一單係食，哎喲，四百好料。你你共共講講啊，邊個福建麵龜送入去的？上禮拜上禮拜麵龜店咧，哈，個人去哦哈。毋知我爸無講。欸，我講聽，你會使叫你爸做內面包爺咯，你通共介紹者叫人去遐邊買。彼個是誠少，誠八萬的吼，才有特別 order 爾，普通是阮無做出來的款呢。所以若是你愛做來講，你去咧啊，這麵龜店，這个叻沙的包的麵龜店，佗一間啊？講一聲，你名？真香。真香。真香。真香，真香，到底佗落位去邊啊？倒落後。倒落後。賣撈麵出名撈麵對面。對。你去真香買的時，你共伊講講邊个福建嚇，叫你來共伊講，我使我使特別 special order 彼个內面包椰的的甜粿哦。哦，特別今年應該是無做，毋知。你共你硬硬硬硬共伊撐啊！哎喲，我聽，我得貴貴咧，真無？一粒你平常時賣一粒幾鐳甜粿？我袂記啊咯，我舊年都無佇厝，所以我袂記啊。你一年都袂記啊？啊，我是平常時共我爸鬥賣啥物嘛，了來這邊啊就無咩買彼邊物件。了特別你嘛是知是一鉢啦，還是五箍咧，還是十箍，還是兩箍，還是三箍？有咧是算千斤的咯，有咧是算粒的，啥細細粒，細細粒短細粒的兩箍咯，最少。兩箍啦。兩箍、四箍、五箍咧。你嘛是內包嘢賣八箍、十箍咯？我買啊，我愛，我毋捌食過。哦。啊！你等下，這个chat room 內面75713講，甜粿包啊，用這个薄餅皮包包一個煎的，攏捌食過？捌食過。捌聽過本。薄餅皮，欸，毋是 by spring skin 啊？spring skin 是毋是 spring roll skin？薄餅皮啦。應該是哦。包薄餅皮一煎的啊，七五七一三，毋知你是七五七一三到底佗位食著，佗一單講講者。成日講，咱講彼番薯煎的吼，我較 suka 食係芋，一塊芋了一塊番薯，對，芋甜粿番薯應該就係我們 suka。跟啦，阿咪哦。老細，713是老細。哦，老細啊，這老細你無來講，哦，老細未講，because 老細 suggest 嘛，你較早是你啊，這幾 idea，老細未講。伊講是 homemade 的，家己做的，毋是買。哦，老細這你未講，你等到 office 啊，老細，757 75713，你等做工掉下，哦，做工。你啊，哦，佢我是到啲老細，自己一三二個，伊講老細到啲真冇未講。一三二個，你是一嘴。了，其實馬達了呢，叫人叫 number 嘅啊。一行咧，做就咪做鬼咯，老細。做 jam 得嚟 jam。jam 得嚟 jam 啦做。哎呦死！了，OK，當叫。伊啦，係咪嘅？無伊人講做天鬼袂使人就講話。嚇，攏若是欲聽條這出檳榔福建，最好是攏若是直白來講，攏欲做天鬼是盲聽檳榔福建啊，無你講臭話是袂伊伊伊會袂發的鬼。嗯，了伊攞下邊愛掉紅包。哦，你包有掉？有啦。了不？了，愛改開咯，啥較濟是超過12點鐘的款咯，吹的是。吹幾節幾咩款？你爸啥啥得個你做幾粒？嗯，毋知哦，一鼎，往是大大个鼎，因為較早是做來賣嘛，應該是有100粒瓜。哇！大大細細參的款咯。攏是逐逐日本會賣，地瓜還是新正時？啊，無無，新正時較賺爾。哦，欸，我講聽你厝到底有兄弟啊，啥物共你爸接手哦？暫時毋知個。你若別亂會曉做，袂曉做，問按呢，啥咧失傳去你爸 retire 咧，煞無人會曉去。我爸講莫往接啊，伊講你去做工較閒，免咧歹命流血流汗鐳。我知，毋是叫你做來賣啊，叫你學起來，別當教啊。哦，OK。學起來。我叫伊寫伊的 recipe，secret recipe。 secret recipe FedEx 過來好嗎？OK。特別我頂次 online 看，定這 recipe 都 online 本有啊。我知，特別你家己厝的 recipe 無相的，你爸有經驗曉，伊做起來伊會伊按怎啥物物件較好勢，按怎會教你嘛？你翁啊，別得你幾个兄弟啊？五個。五個兄弟啊，一人學一項啦。一人學一項，你會曉做到一項，就一種你問甲講唱甲你袂曉啊，立你。袂曉啊，鬥跤手就有啦，成用用頭前做甲做甲尾，我袂曉啊。喲，咱來厝人無別個兄弟啊，姊妹無無袂曉咩？個了？樣個了無興趣的。了我是較 suka 我媽做的咖喱雞哦，我捌共伊寫過 recipe 啊，了 try 過一道無成功啊，無 try。咖喱雞較無呢特別嘛，你看做咪菇啊，做做你爸講咪粿做咪粿講我聽。嗯，紅菇發粿，咪菇燒桃。啊。嗯，成日拜天公的果燒米煎，啥物較好做？講啦講啦，這樣這樣米糕。啊！哎呦，我驚食了米糕。啊，我媽做米糕第好食啦，因為伊係椰漿濟無，係酒咩無啦，椰漿了成落嘛落嘛，反正好食咯。食芳的哦。嚇，誠芳。我們特別米糕食就辣咯，食濟。會咩？濟喎。好似係。欸，米糕毋是豬米做的咩？可能應該是豬米對。嗯，我驚食了米糕。嗯，我講的咖喱雞吼是好食的，是因為伊參梅薑飯嗰陣，成人做麻粿，抑是哈拜地主公，若是舊年對，了。若是舊年對。哈，你參加咖喱雞真正好料呀！咖喱，我猜伊問講我個腰咧學一粒一粒一粒，咧佢爆掉學一粒。哈，了艰難做，哇，雞腿。咖喱雞我未曉做，老實講，豬米啊，這個若是舊年我毋捌家己揣過。哦，我愛來講我袂曉。伊有家己的 recipe 咯，我看伊做無相的咯。按怎？嗯，毋知哦，成日往去買物件時，無佮一間買，就佇佮分開人買，了較袂泄露出去。哦，如果亂講，你意思家己 secret 啊？哈。伊無解釋無教人咩？咖喱粉，較抾買別項的。你無教人咩？哈？無，毋是，我是講成日共往去買伊的料的時吼，毋是叫伊做的，就是我我媽家己配的料，毋是講去彼個咖喱咖喱店講我愛咖喱雞料，毋是，伊家己配的。哦，是講家己摻的誒，伊牛奶粉，伊牛奶粉。哈對，所以較無相。欸，反正我對伊是，攏攏若是就是欲請我請，共我講我訂係我特特 reservation 特特日啊，去是。攏煮予我食，了了我特別白報道對一年啊，是甲對彼陣食。我不會講過啊，若是下禮拜咧，啊不，毋是下禮拜，佢隔幾節先正時，若是攏攏會我拍電話予攏，還是初一的時會拍電話予攏。誒，攏寄 email 予我哈，我 email 是 online@gmail.com，ongline@gmail.com。若是你去邊咧福建 .com 的網頁咧，這就是這就朋啊，這就邊你欲使 email 啊，等我看下先。初一幾點？凊彩啦，我著燒我的 phone。欸，等落啊，按怎我無 email 的 link 啊，到佇我 website 無吼？啊，有有會對對位。你若是去啊，你落個去會對對位啊，落個去遮手邊，落個去會對 contact 的位，send me an email 啊，click 下邊位。啊，邊咧福建 .com 遮手邊落個去會對對位，send me an email 邊 click，你是寄 email 予我，你是落 title 位吼，make sure subject 位寫 CNY Chinese New Year CNY，你是我會錄音，毋是我就拍電話錄音啊。若是講會來講啦，所以若是你對我興趣，我拍你呢，你到若是你欲共我講，你是到佇佗落 Malaysia 的 time，幾月幾號幾點到幾點，你會使拍你，你共我講啦，無現碰風，你是佇睏，若是精神擺歹勢嘛。So 當然 OK，每到對下咧，講到底是正過啊，厝的啦，你厝這個 because 你厝內面做粿啊嘛，你厝厝內生理是做粿嘛對啊，這個 Boston 的叻沙，了你家己厝內內面做無賣粿啦，家己厝做的粿是有有有特別的粿家己做的哦。新正是的。啊，新正是的。嗯，我捌做過醋豆粿哦。啊，較濟做是是你爸做呢，還是你媽做？啊，我爸。你爸功夫𠢕啊？哈。我把這對戲是欲共你爸翕照影。 OK，我的媽是做紅菇發粿彼種。哎喲，我不愛。了我的爸伊是啥做麵龜啊，醋豆粿、地瓜。是你爸做我的啦，你爸。哈。你爸做我的面。嗯，來看咯。我看當今真少啦，真少人會曉你你學著紅菇啊沒有？無啦，伊 recipe 個啦我。有時我捌問爾了，我無講愛去做啊，啥物無啦。喲，你看你你你去一日嘛講，係啊，我莫做啊，我嚟帶啊，我去食飯啊，是人家了無肯食。無講特特啲食的嗎？你無誒，別是久久做一擺嘛是好。了啊，叻沙叻啊，這個這粿條，欸，粿條我對啊，欸，這這無粿條咧，你厝閣做啥物粿？粿條閣對，粿條無對。對啦。哦，較佇對啦。外口買啊？啊？外口買啊？我嘛分大做了啊，哥孫也分大做。了，你囝？無啦，我姊的囝。我讀冊袂使有囝咩？我特啲強奸夾帶啊，唔得。哎呦，你十未夾帶去把去啊，白咯。啊！當可能做個把去啊！啊，那把去夾帶啊，把去啊。欸，啊，夾帶啊，你頂到頭面學堂的啊？邊個是？啊，我甲到十一上啊。我袂記啊喎。MB 嘟啊？啊無。啊，free 嘟。先先哦，先嘟先嘟。啊。了了啊，這裡看呢？叻沙啊，粿條呢？係咪學堂呢？免免恁彼邊的啦，北海彼邊的啦。哦，北海，這是叻沙粿條是 remix 的，對咪？講是。較趣味嘛嘛。啊啦，其實是咯是咯是咯，咯咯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 。各位聽眾講，因為哒哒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 哒。我都發剁剁掉啊！掉掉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 掉。哎呀，了了個等一間啊啊，牙帶你牙帶你厝閣做啥物粿個？啊，煎蛋酥啊，做煎蛋我問你，你煎蛋你煎家己做？啊，我煎家己煮的。煎家己煮，啊，用啥物煮講呢？用來也去寫伊哦。加啥物？ grate 伊哦。寫。 grate 伊 grate 伊。 grate 伊啊，加去烤伊。啊啊，烤伊了。寫哈。煮加糖哦。啊哈，了。煮加糖了，下彼個 cinnamon 啊。cinnamon 啊，係你芳茶係啊，啊芳茶，kayu manis kayu manis 啊，甜茶。然後茶加可以。福建話叫做 kayu manis。我係媽，我係媽講佢 kayu manis。即係樣嘢人講 kayu manis。加可以可以係咪咯？可以黏黏，可以打魚咯。啊，了。你家己做，你家己做是你看你厝人做？啊，我做嘅，嗰日是我做嘅。哇！你這搞，我袂使啊，對是特別掃你啊，特別揣你啊。你你你袂豆沙餅，係一隻過外過。哇！你這個得一邊掉呢也是。你這個蝦米粿？講者。粒嘅粒嘅。兩粒啊？兩粒一條啊？無啦，啊，這個我粒嘅呢。這個蝦米粒？你問啦。垃圾垃圾兩條講。你食過得一地得一邊嘅粿？你問伊啦，我歹勢咯。伊騙我，你爾咋？係咪伊先你啊？伊甲講，伊甲我講啊，伊愛炸粿來我食，炸到馬路都無食著個。哦，你無食到半個啦？啊，食著有毛毛的咯。喲！因為粿毛毛的。毛毛粿，粿毛毛白白糊的咯，白糊的咪毛毛粿咯。是咯。八卦，算啊八卦先食粿。唔是，先食先食食物件，唔是先食先食粿啦，先食食嘅。OK，咱當今當今咱講，等陣我我咱肯定是咱個講先食食嘅別項物件，特別我不明你都等於你上個先食搞做粿你看。你你過去做蝦米粿個圖了，了你你做你搭的彼個。pastry 是家己做本的啦，對，家己做。伊用用麵粉、糖啊，對麵粉、 butter，無糖的 butter，麵粉佮 butter 淡薄鹽哦。哦，淡薄鹽。你用手用手拿還是用 machine？用用手拿的。哦，了了是，按怎你搞？係啊，你你未豆沙餅，豆沙餅知。你較厲害啊！別這對戲時啊，你特別你特別做食粿啊。伊就到廚房食嘛。我到廚房做食好啊。哦。別個嘛是俗咯。我到我到，那是我我是做，我是那是你厝 housemate 咧，我甲你是 housemate 咧，我們熟咯，特特錢。了了，暖暖了。暖了，就是係成都係領頭先哦。嚇。了。啊，所以你係成都啊。你補了一個牙鈴嘛？哦，對對對，無會想鬧一邊暖暖。啊啊，對咯，按呢款咯。你個係咪過個？了，我個做結咯。叫漢做結。啊，彼個 butter cake 咯，按呢款 butter。我是個食 butter cake 咯嚇。了。了無就摻 chocolate 咯。嚇。你做呢？烤呢？swirl swirl 呢？喎。啊啊，就彼個外媽教做啊，外媽。哦呀，你是是到底你媽咪學來？細漢逐擺看伊做嘛。哦，你我會記我媽母做的，你你係你平常時的，你平常時的你結的誒 batter 是你個倒的 chocolate 落去，還是啊你夾咧你你過是倒下烤烤烤烤，就 marble cake marble cake 對。啊 marble cake。新加坡做的我厝的是 marble cake。有有。嗯，了個咪個？了我做彼個。Indonesia 來你食菜葉那款咧。哦，大哥嘅，大哥啊。係係啊係椰椒嘅。椰椒嘅，伊伊椰笨蛋子嘅係啊。無無無無，這是一規地。哦，你是上地，所以你是上地。上個上個幾大籃啦，哈啊，something like that 咯。按怎你搞落到係你自己搞落嘅？你講 try 家己家己做做無成功啊，佢再做佢一道做個。哇！你使開店啊咯，這個直接講啊，垃圾。我捌。你 Boston 垃圾講你使開店。捌捌啊！我是做淡薄淡薄爾啦。你做厝邊啊？你家己燒還是揀做啊？啊，家己燒。有時用伊嘛是佇做包紅食，包紅食。做咩？做包。做包啊？係啊，包啊，嘛要。做包做包，好你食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 。嗯，做包好你食，好你食，好你食，好你食呀！啊，行行行。是咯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 。了，你要做你講咪個 comment list 講問講人家做 list 講你特擺做物件是啥物？夾帶做包啊！你要做包？咖啡做包咩？咪菇咪要做。你要做咪菇本啊？啊，但無無真正想啦，但我哋咧 try 一兩道會食啦。會食啊食未死啊！你是唔是講？了紅紅菇捌做一道啦，紅菇。紅菇啊，嗱你去你啊，這個啊 Boston 的垃圾，你欲叫你欲叫這個夾帶去共你厝人學功夫起來啊？無聊，無你擺一帶的時啊，無過來去。哦。嗯，了解。伊你伊是讀你是讀啥物的？你是讀啥做劇啥物的吼？無，伊是讀廣告的講。讀廣告的啊。做廣告的，嗯。哦，都夠有興趣啥？搞捏。古早我中學時，中學中中學時點啊點寫字嘛。哦，你中學時無讀冊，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 無讀冊啊！啊。係啦，禮拜五嘅時咪做。哦哦哦哦。等我看，這阿獨個袂對呢，阿獨對呢袂。我未看佢唔知有物件講，那是我差有時人50幾分鐘啊，人要搞啊咯。啊，OK，了啊，講啥物物件無啊嗬，食。好，等咱講，咱看咩？快快快快講，你食物件。咱問講是是是正粿啦，咱是食物件，是肉乾啦、瓜子，啥物件？咱講。嗯。來。啊，瓜子咯，紅色嘅。瓜子紅色咧，閣有白色，啊無，白色白色。黃色嘅。黃色。黃色是人吃這個這咩是夠食啦？真正有啊！真正有咩？真正食紅的。有本有。有參參參參參參參，一個食土豆。土豆對。土豆對。你個不不不，我這個冬瓜條，冬瓜條怎麼你講呢？你六三兩條講。冬瓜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 條。了了個個後面個。啊！你是紅棗呢款了，特別伊是大大粒的。紅棗咯，紅棗。甜甜的。啊，棗肉的啊，棗肉的。棗，蜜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 棗是叫做咩？dates。啊，蜜棗，對對對，蜜棗。是叫 dates。唔是 date date 是棗，啊棗咯對。無，彼個一個另外一種叫咩嚇？Red date，唔知嘛啥？唔知啊，袂記啊。一個係咪個咪個？阿毛糖，阿毛糖咧這種，甜的就是會啊嘛。我想話咧，你知咱新正時嘛有一個啊，按款咧圓圓的，然後一個一個一個啊。啊哈哈！內面嘛是無啥哈鹹水甜。我爸暑假去加馬買哦，因為啥誠濟種趁錢的。對對對，到底外口咧啲囡仔坐飛機位嚇，坐咧 elephant 咧。對咯。焦點的邊啊！你一個有我記啥物？椰絲，椰絲，老好絲。還沒來。哦，老好啊！一老一個椰咪是削一塊一塊，然後咧甜甜本的，攏知哦。椰椰一叫椰絲應該叫。啊，椰絲，椰絲一個老好絲咯。啊，專攏捌食過講彼個啊，叫咩嚇？螃蟹叫咩嚇？嚇？啊，crab 鱔哈，伊聲鱔肉吼，了螃蟹叫做。無伊拆絲啊吼，彼個假的鱔肉拆絲啊，家去煎。哦，毋捌，哎喲，老實真好食哦。好食哦。好食好食。我毋捌食過彼個是新 modern 的。有趁買，有趁買。哦，你假的鱔肉拆絲啊，假鱔肉哈，拆絲啊，家去炸油。伊名名叫咩？我叫煎鱔肉，知我袂記啊，叫鱔肉瓜。叫鱔肉，了。閣有一個是薄餅皮甲絲粒呢。哦，係係係炒。咩鱔肉？係，家己家己家己煎的，無紫菜。哦，紫菜。紫菜。紫菜，紫菜，咱袂使聽，做做地瓜袂使聽。彼個土豆的咖喱包是粒的。哦，我緊食，我嘛夠做，我嘛食夠做。我暑假食內面三擺的。哦，三擺 happy，三擺 happy，三擺哈，三擺 happy 對。講咩啊？碰柑。啊，柑咯。啊，碰柑啦，碰柑食係點柑了咯？點甘菜好紅。無趁點了，我我都掉變了。檳榔都無啊咩？無你看到緣兜查某，你舉甘一粒點過去啦。無愛寫電話聲，較較點。哦，你看伊點著過，他一間咧吸死的接著。我朋友共我講去點榴蓮。丟臉，丟臉，無點榴蓮就就了蓮。所以無紅啊，點榴蓮太死的紅。就食金啊，點金蕉啊，釣馬標。啊，來個講個點乜咩？點番薯。點番薯那邊真歡喜啊！咩啦？點番薯一芒果，貪芒果。點 apple 點 apple。點蘋果啦，apple。啊，蘋果。點蘋果彈多多。啊，好啊好啊，我俾佢點啊。嚇，你有買咩？那個冇啦，三隻講。多多特別贊助啊！愛點咪菇會使啊？點咪菇啊？會使，點咪菇攤。點菇啊？點咪菇變山豬。那個還沒食物件，咱想下。真正是食咩菜？Steamboat。 Steamboat。食螺，食螺。食螺。啊！我真正是食咩？頂少我嘛有做老本。特別啊，我是較食我的厝食啦，就就的是啊，芋泥。哦，好食好食。芋泥。芋泥是成啊，伊伊是鹽的吼，煮糖煮加係豬肉的，係豬肉油的咋。係你浸浸，你肉油去煮煮加伊綿綿，然後你甜甜的就好食。有人是用佢來包彼個嘛？彼個彼個咖喱包的皮來包啦，彼個內面。是毋是有啥淡薄米糕，了閣白粿的，是毋是？毋是毋是毋是。毋是哦。嗯，伊這是干那芋的，煮個綿綿，伊是潮州物件。像你去攏知一間食滷的叫做五發成哦。哈。啊，五發成你去食啦，四百好食。哦。食滷個趁芋，欸，五發成啊，贊助我腹肚對予我 free 一道。佮你拍廣告。閣蝦米個？這物件芋泥，這甘菜鴨。招呼茶。是煮半鴨咯，半鴨。半鴨是啥物啊？袂記啊，我聽過。寶寶喳喳。哦，寶寶喳喳。哦。哦。 10個時候。愛拜的，愛拜。10個。煮魚翅。魚翅吼，要我要。要。嗯，了有macam-macam 啦，baru 下面乜嘢？啊，魚啊，雞啊，蝦啊。啊，燒肚仔。燒肚仔，我攏好了，攏小深啊，攏小好嘅。燒燒白燒白一一擺啊嘛。我真正是食咩肚肚湯鹹菜鴨，人講真係積鴨。肚肚湯。頂朝一年是話講真係積鴨，可能食鮑魚魚翅，你食鹹鹹菜鴨加加肚肚湯吧。我驚食肚肚湯咯，我嘛。是咯，我介紹我肚肚湯呢。欸欸，你啊 Boston 啊，Boston 的叻沙，人去人去彼個是啊，上個是紐約通食肚肚湯。是啊，OK，然後你對坐去啊。但是到底還是 restaurant 咪做娘娘？哦。嗯。嗯，我無咪行 Chinatown 成日行甲了個，我是行淡薄拍爾，所以無咪知。我本無咪曉啦，我是老實講。了啊，個 OK 啊，咱講蝦米物件後尾食未講哦，無咱收單啊。咱講個針規正啊，講就食物件袂太袂嚇。鹹菜尾，阿芬講鹹菜尾。哦，阿芬講鹹菜尾，鹹菜尾是貴啊，是茶切一字字貴啊，是只春只只菜，是做只實嚟煮咯。這是講咩？萬光炒對。萬光炒啦，我是個食萬光炒，我叫做豆腐炒啦，豆腐炒係萬光。豆腐炒。嚇！有你講啥？一隻一個後邊吼，你放萬光炒落。哦，你新加坡炒啦，你是無新加坡薄餅啊？你是。啊，係你好食本啊？這後的對。新加坡薄餅，你講咩無啊？感謝我，欸，真正搞，不知這個講就知，還是不知到底哪樣夾帶？啊，會使會使。你這搞這搞這搞煮的事啊，特別這搞這這搞這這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 這搞煮煮煮煮煮是吧？那時候，感謝我哋特別夾邊夾帶，那是初男教我嘅特初女啊啊，垃圾落掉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 。了閣有我人個 Boston 的 original 叻沙啦，其實酸的，叫我講鹹的。OK，感謝各位聽眾、現場的聽眾收聽，佮感謝各位特別嘉賓啦嚇。咱別哩下個禮拜先至啊，若是攏欲，毋是這拜四，若是攏欲我拍電話予人呢，女人就也寄 email 予我 online@gmail.com ongline@gmail.com 啊，無就是去邊個福建位，一直 scroll 來這就變 click contact me by email，了時頭一個 subject 會寫 CNY。了時就我就你予我電話了，我拍電話你，我錄音時咧錄起來，共你講啊，無未講上久啦，你寫電話我拍你一下，hello 啊，究竟我知影看第啊啦，你是最最你看啦。OK 啊，了你人啊，下禮拜個轉來收聽啦哈，王新正阮走房的，我無提無提 TV。哦，感謝各位聽眾，佮各位聽眾講拜拜。 OK，拜拜。拜拜。恭喜發財，恭喜發啊，財。恭喜發財啊，發財啊，紅包寄啊，FedEx 啊，PayPal 啦，嚇，OK，感謝，拜拜。